อนาคตวัวไทยปี 68/69 ราคาวัววันนี้สำคัญมาก คนเลี้ยงวัวต้องดู กราบสวัสดีกับ FC พ่อใหญ่การสุผู้สุคนทั่วราชอาณาจักร คลิปนี้หลังจากที่พ่อใหญ่การห่างหายไป 2-3 มื้อ เนื่องจากว่าติดภารกิจในส่วนของเวทีเครื่องเสียงไฟประดับเนาะครับเนาะ แสงสี ก็เลยบ่ทันมีเวลาเฮ็ดคลิปให้พี่น้องได้รับชม มื้อนี้พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าวในส่วนของแนวโน้ม หรือว่าทิศทางในส่วนของอนาคตวัวไทยพี่น้อง ปี 2568/69 ว่ามันจะไปในทิศทางไหน ราคาจะขึ้นจะลงบ่ เพราะว่าช่วงนี้นี่นายฮ้อยเวียดนี่บุกพี่น้อง นายฮ้อยบุกขนาดเลย ซื้อเทื่อหนึ่ง 200-300 โตบ่เด้ งัวนั่น แต่ว่าตอนนี้มันเป็นที่แปลกใจอยู่อย่างหนึ่งก็คือนายฮ้อยเวียดตอนนี้นี่ เริ่มหันกลับมาซื้อวัวไทย ส่วนมากจะเป็นแม่สาว แม่สาว แล้วก็แม่ท้อง แม่ท้อง แม่สาว แม่ท้อง แม่สาว หลาย หลายเติบเลยเนาะครับเนาะ เป็นร้อยๆ โต ถ้าหากว่าเป็นแบบนี้ ในส่วนของอนาคตงัวไทยนี่พี่น้อง นายฮ้อยเวียดก็จะบ่เข้ามาซื้อแล้วเด้บัดนี้ เพราะว่าเพิ่นซื้อแม่สาวไปสามารถผสมพันธุ์ได้ ซื้อแม่ท้องไปสามารถที่จะออกลูกแพร่หลานได้ แม่นบ่ ต่อไปนี่เขาก็จะผลิตวัว 2-3 ปีไปภายหน้านี่ละนะครับเนาะ วัวนายฮ้อยเวียดอาจจะบ่มาซื้อแล้ว เพราะว่าเพิ่นก็เอาไปผลิตลูกผลิตเต้าได้เนาะครับเนาะ สามารถไปผสมพันธุ์แพร่พันธุ์ขยายพันธุ์ได้ นี่พ่อใหญ่การก็เลยนำมาแจ้งข่าวให้กับเกษตรกรผู้เลี้ยงงัวสุผู้สุคน หรือว่านายฮ้อยงัวหรือฟาร์มงัว ตอนนี้ไปสังเกตเบิ่งพี่น้อง ฟาร์ม หรือว่าในส่วนของตลาดงัวเนาะครับนะ ตลาดขายงัวขายควาย ตลาดขายงัวขายควายนี่ หรือว่าบ่อนนี่ ทางภาคอีสานเฮาว่าบ่อนเนาะครับเนาะ บ่อนขายงัวขายควาย ตลาดงัวตลาดควายนั่นแหละ สังเกตเบิ่งนายฮ้อยเวียดนี่ เพิ่นจะเข้ามาซื้อนี่ ส่วนมากเพิ่นจะอันนี้เบิด ส่วนมากจะซื้องัวแม่เบิดตอนนี้นี่ งัวผู้ก็เอาถ้างามๆ ถ้าได้เป็นราคา งัวผู้ก็ส่งออกต่อไป แต่ว่าตอนนี้หันเน้นมากที่สุดก็คืองัวแม่ หรือว่างัวแม่สาวนี่หลายเติบพี่น้อง เอาไปรับชมในส่วนของการคลิปแฟ้มภาพแฟ้มข่าวเนาะครับเนาะ เอาลุงอ้อมประเมินเบิ่งว่างัวเฮานี่สิกลับขึ้นมาดีกว่านี้บ่ ตอนนี้งัวดีแท้ครับ ตอนนี้งัวดีแท้ ครับ เพียงแต่ว่าอาจสิ 2-3 ปีข้างหน้าสิกลับไปถืกคือเก่าบ่ก็บ่แน่ เพราะว่าสังเกตเบิ่งว่าเวียดเขาซื้อทั้งงัวแม่ไปเลยครับ ครับ เขาไปเพาะพันธุ์ขยายพันธุ์ได้ครับ โอ้ ถ้าเกิดเขาขยายพันธุ์ได้หลาย งัวเขาเต็มประเทศเขา เขาก็เซามาซื้อเมืองไทยครับ อ๋อ นี่แหละครับเหตุผลที่ว่าหลังจากที่เบิ่งแฟ้มภาพแฟ้มข่าวแล้วเนาะครับเนาะ หลังจากที่เบิ่งคลิปของลุงอ้อมแล้ว ที่ลุงอ้อมนี่เพิ่นก็เป็นนายฮ้อยคือกันพี่น้อง เข้าไปในตลาดงัวตลาดควาย แล้วก็เพิ่นก็กว้างขวางคือกัน แล้วมันเป็นที่ผิดสังเกต ไผๆก็เว้านำกันเบิดว่า ตะกี้นายฮ้อยเวียดนี่จะมาหาซื้อแต่งัวผู้เด้ งัวถืกงัวผู้ เพื่อได้ส่งต่อขึ้นไปประเทศจีนนะครับเนาะ แต่ว่าซุมื้อนี่มันบ่แม่นแล้ว ซุมื้อนี่เพิ่นหันมาซื้องัวแม่ โดยเฉพาะงัวแม่สาว แล้วก็งัวท้องเพิ่นก็ซื้อ แน่ ก็สามารถที่จะเอาไปตกลูกแพร่พันธุ์ได้ เอาไปผสมขยายพันธุ์เองได้ แล้วอนาคตไปภายหน้านี่ ราคางัวตอนนี้มันถือว่าดีบ่ ราคางัวก็ดีอยู่ ดีกว่าปีก่อนๆ พุ้นเนาะครับเนาะ ดีกว่าปีก่อนๆ พุ้น แต่ว่าในอนาคตอีกปี 2 ปีนี่ ถ้านายฮ้อยเวียดบ่มาซื้อแล้ว งดในการซื้อ เพราะว่าเพิ่นสามารถที่จะขยายพันธุ์ซื้อขายของเพิ่นในตลาดของเพิ่นได้ แต่ว่างัวไทยก็จะบ่มีนายฮ้อยเวียดมาซื้อ ก็จะซื้อกันเองในส่วนของนายฮ้อยคนไทยนำกัน ส่วนมากจะเป็นพื้นที่ไหน พื้นที่ไผพื้นที่มันเนาะครับเนาะ จังหวัดใกล้เคียงกันแค่นั้นเด้ จะข้ามมาจังหวัดไกลๆ ก็บ่สามารถที่จะมีได้ แม่นบ่ เพราะฉะนั้น ราคางัวในอนาคตนี่ พ่อใหญ่การคาดว่า อาจจะราคาถูกลงอีกบัดนี้ เนี่ย ราคางัวอาจจะตกลงมาอีก เห็นบ่ นี่ มันก็เป็นสิ่งที่น่าติดตามและก็สนใจเด้พี่น้อง ถ้าหากว่าในส่วนของภาครัฐบ่สนับสนุนในส่วนของเรื่องตลาดต่างประเทศนำเนาะครับเนาะ นำออกนำนี่ ในฮ้อยเวียดก็คือในประเทศเวียดนามพี่น้อง หรือว่ากัมพูชาจั่งซี้ สังเกตเบิ่ง เพิ่นคือส่งขึ้นไปประเทศจีนได้ เพิ่นคือส่งไปพุ้นได้ แล้วไทยคือส่งบ่ได้ เอ้า แปลกมัน แทนที่จะ เอ้า บ่ต้องรอนายฮ้อยเวียดแม่นบ่ ประเทศไทยนี่ก็จัดส่งออกนอกเลย ส่งไปขายประเทศจีนเลย เพิ่นขายเท่าใดก็ขายไปเท่านั้นเนาะครับเนาะ ตลาดงัวตลาดควายเฮา ราคางัวเฮาก็จะได้กระตุ้นขึ้นไปอีกแม่นบ่ แต่นี่คือต้องรอนายฮ้อยเวียดมาซื้อเด้นะ แม่นบ่ อ่ะ เดี๋ยวไปฟังในส่วนของท่านชูวิทย์นะครับเนาะ ท่าน สส. จังหวัดอุบลราชธานี พ่อของ สส. กานต์ เพิ่นก็เป็นนายฮ้อยคนหนึ่งนั่นล่ะ เป็นเจ้าของฟาร์มงัวคนหนึ่งนั่นแหละเนาะ มีความรู้เรื่องงัวเรื่องควายกว้างขวางอยู่พี่น้อง ในส่วนของเรื่องการตลาด แล้วก็ในส่วนของเรื่องราคางัวนะครับเนาะ ไปรับชมแฟ้มภาพแฟ้มข่าวครับ ครับ ตอนนี้อยู่ตลาดนัดวารินครับ พี่น้องเบิ่งบรรยากาศ บรรยากาศ นี่คือบรรยากาศตลาดนัดนะครับ ตลาดนัดงัววารินชำราบนะครับ ตอนนี้ตลาดวารินชำราบนี่ส่งงัวออก ส่งงัวออกไปกัมพูชา ไปเวียดนาม อาทิตย์ละประมาณ 1,000 โต ตอนนี้พี่น้องบ่ต้องห่วงเลยครับเนี่ย ตอนนี้ราคางัวตกครับ ตกสุดแล้วล่ะ ตอนนี้กำลังขึ้นแล้ว กำลังขึ้นแล้ว แต่ว่าตอนนี้รัฐบาลมีโครงการโคแสนล้านครอบครัว ให้พี่น้องสนใจอยากเลี้ยงงัว ตอนนี้งัวมันถูก ให้ไปยื่นเอกสารขอยืมเงิน ธ.ก.ส. คนละ 50,000 บาท เพื่อให้พี่น้องได้ไปซื้องัวสองแม่มาเลี้ยง 4 ปีครับ ปีแรกรัฐบาลจ่อยดอกเบี้ย ปีสองรัฐบาลซอยดอกเบี้ยครับ ปีแรกนี่เฮาเลี้ยงงัว ปีสองเฮาเลี้ยงงัว ปีสามเฮาเริ่มขายงัวได้นะครับ ปีที่สี่งัวสิเลี้ยงเฮานะครับ นี่คือโครงการโคแสนล้าน ให้พี่น้องติดต่อ ธ.ก.ส. ทุกสาขาทั่วประเทศ โครงการเริ่มแล้วของพรรคเพื่อไทยนะครับ กระตุ้นให้งัวขึ้นครับ เฮาไปเลี้ยงงัวต้นน้ำ เพื่อให้ออกลูก แล้วก็ให้เขาไปขุนนะครับ ชาโรเล่ส์ แบงกัส บราห์มันนะครับ วากิวครับ ได้ทุกสายพันธุ์เลยนะครับ สนใจติดต่อ ธ.ก.ส. นะพี่น้องเด้อ ขายได้ครับ มีงัวแล้วขายได้ ขอให้เป็นงัวอ้วนครับ งัวจ่อยเขาบ่ซื้อไหน อันนี้มุมมองของท่านชูวิทย์นะครับเนาะ ที่เพิ่นว่าราคางัว ณ ปัจจุบันนี้เป็นจั่งใด เลี้ยงก็เลี้ยงให้มันอ้วน ถ้าจะขุนขายนี่ก็ต้องให้อาหารพุ้นละ หัวอาหารให้มาขุนเนาะครับเนาะ อันนี้ในส่วนของความคิดเห็นในส่วนของมุมมองที่เพิ่นเว้าออกมา แล้วก็เพิ่นแนะนำอีกโครงการหนึ่งก็คือโครงการ ธ.ก.ส. พี่น้อง สามารถไปกู้เงินได้เด้อ หรือว่าไปเฮ็ดโครงการในส่วนของการเลี้ยงงัวได้ โคแสนล้าน แสนล้านครอบครัว ก็คือได้ 50,000 ต่อคนเนาะ ต่อครอบครัว ต่อคนหั่นล่ะ แต่ว่าทั้งนี้ทั้งนั้นก็ต้องเป็นสมาชิกในส่วนของ ธ.ก.ส. ซะก่อนเด้อ ถึงจะไปกู้ได้เนาะครับเนาะ ถ้าไผบ่มีเงินไปซื้องัว หมายถึงว่าถ้าบ่มีทุนไปซื้องัวนั่น ก็สามารถไปเอา ธ.ก.ส. มาได้นะครับเนาะ จะเป็นโครงการแบบไหนก็ลองไปติดต่อเพิ่นพี่น้อง สอบถามรายละเอียดได้นะครับเนาะ ในส่วนของ ธ.ก.ส. โครงการโคแสนล้านครอบครัว กู้ได้ 50,000 นั่นแหละ ที่เพิ่นว่า ก็ลองติดต่อเพิ่นได้นะครับเนาะ แล้วในส่วนของราคางัวที่ปัจจุบันนี่ราคาขยับขึ้นดีกว่าเก่า แล้วอนาคตไปภายหน้า แต่ว่าที่จริงมาพ่อใหญ่กานต์ว่า ถ้านายฮ้อยเวียดซื้ออาทิตย์ละ 1,000 กว่าโตนี่พี่น้อง มันคือขายให้นายฮ้อยเวียดได้เนี่ย พ่อใหญ่กานต์ก็แคลงใจอยู่นั่นน่ะ ทั้งๆ ที่นายฮ้อย การตลาดของพาณิชย์ของไทยนี่มันก็ดีอยู่เด้อเนาะครับเนาะ ก็เก่งอยู่เด้ มันคือนำส่งออกเองบ่ได้งัวนะ คือต้องนำกลับเข้ามาอีกบัดนี้ ตอนนี้มันส่วนมากมันเอาเข้ามาในประเทศไทยนี่หลาย แล้วบ่มีการส่งออก มีแต่เอามาเข้ามา ในการส่งออกส่วนมากก็จะแปรรูปเป็นเนื้อแม่นบ่ แปรเนื้อส่งออก ที่ประเทศเวียดนามเพิ่นคือส่งออกได้นั่นน่ะ แล้วประเทศไทยคือส่งออกบ่ได้แม่นบ่ ถ้าประเทศไทยส่งออกอาทิตย์ละ 1,000 กว่าโตจังซี่นี่พี่น้อง พ่อใหญ่กานต์ว่าราคางัวบ่ตกถึงปานนี้ล่ะ ราคางัวต้องขยับขึ้นแน่นอนแม่นบ่ งัวก็จะเบิดไป เบิดไปบัดนี้ อาทิตย์ละเป็นพันน่ะแม่นบ่ อาทิตย์ละเป็นพันพุ้นเด้ งัวนั่น ที่เพิ่นส่งออกได้ ที่นายฮ้อยเวียดมาซื้อนะ แม่นบ่ เอาไปเบิ่งแฟ้มภาพแฟ้มข่าวอีกแฟ้มภาพแฟ้มข่าวหนึ่งพี่น้อง ตอนนี้ให้ยืมเงินคนละ 50,000 ผ่าน ธ.ก.ส. นะครับ 4 ปีจั่งค่อยคืน รัฐบาลซอยเรื่องดอกเบี้ยนะครับ ให้ไปซื้องัว ซื้องัวต้องซื้อตอนมันถืกๆ ตอนนี้แหละ เลี้ยงงัวต้องเลี้ยงตอนถืกๆ ตอนนี้แหละ แล้วตอนมันขึ้นอีก 4 ปีเนี่ย เฮาจั่งค่อยขาย ครับ นะครับ ปีที่ 1 เฮาเลี้ยงงัว ปีที่ 2 เฮาก็เลี้ยงงัว ปีที่ 3 งัวเริ่มออกลูก เฮาก็เริ่มขายลูกงัวเป็นงัวเลี้ยงงัว ปีที่ 4 งัวจั่งสิเลี้ยงเฮา มื้อนี้นะครับ ผู้ใดสนใจนะครับนะ ติดต่อ ธ.ก.ส. นะครับ เลี้ยงแล้วเอาไปขายไส ตอนนี้งัวมีอยู่สามแบบ มีงัวต้นน้ำ มีงัวกลางน้ำ มีงัวปลายน้ำ ตอนนี้เฮาซื้องัวไปเป็นแม่พันธุ์ เลี้ยงงัวต้นน้ำ ผลิตลูกออกมาขาย ผสมชาโลเล่ส์ ผสมแบงกัส ผสมวากิวนะครับ พอลูกออกมาแล้ว เฮาขายลูกมัน เฮาผลิตลูกอย่างเดียว เขาเอิ้นว่าเลี้ยงงัวต้นน้ำ แล้วโตผู้เขาก็จะเอาไปขุนนะครับ ขุนแล้วเป็นงัวกลางน้ำ ขุนไปขายประเทศจีน นี่เสี่ยหาญเนี่ย มาจากกัมพูชาเนี่ย ซื้อทุกอาทิตย์ ทุกวันพุธ 100 200 ตัวนี่ซื้อตลอด ขอให้มีงัว งัวอ้วนเนี่ยขายเด้อ แต่ถ้างัวจ่อยบ่ได้ขาย บ่ได้ขายเนาะ เออ อยากไปไสไป อยากกินหยังกินครับ ครับ ขอบคุณมากพ่อ นี่ล่ะพี่น้อง ก็ถือว่าเป็นเนื้อหาสาระดีๆ อีกหนึ่งคลิปนะครับเนาะ นำไปประกอบกับการตัดสินใจในการเลี้ยงงัว ว่าอนาคตไปภายหน้ามันจะเป็นจั่งใดเนาะครับเนาะ เบิ่งทิศทางงัวไปนำเฮา เกษตรกรผู้เลี้ยงงัว เพราะว่าตอนนี้นี่เกษตรกรบ่ว่าหันหน้าไปทางใดนี่ ลุบ มีแต่ลุบกับลุบพี่น้อง บ่ว่าข้าวนาปังก็ลุบบัดนี้ ข้าวนาปีก็ไคอยู่ แต่ว่าพอมาหันมาเฮ็ดมันสำปะหลัง ราคาตกเหลือบาทปลาย โอ้ย มันสำปะหลังก็ได้ นี่แหละวิถีชีวิตเกษตรกรพี่น้อง แต่ถ้าเฮาหันไปเลี้ยงงัวแบบที่เพิ่นว่านี่ ถ้าคนที่บ่เคยเลี้ยงต้องศึกษาดีๆ ถ้าบ่ศึกษาดีๆ จบเด้ ลุบคือเก่าเด้พี่น้อง การเลี้ยงงัวเนาะครับเนาะ จะเลี้ยงแบบไหน ถ้าเลี้ยงแบบไทบ้านเฮา พอได้เอาขี้งัวใส่ไฮ่ใส่นาจั่งซี้ ปรับปรุงดินจั่งซี้เด้ เออ ก็โอเคอยู่เด้ พ่อใหญ่การว่าเนาะครับเนาะ บ่ต้องได้ไปซื้อหัวอาหารมาขุนมันหลาย แต่ว่าถ้าจะเลี้ยงงัวขุนนี่ เฮาลงทุนซื้องัวให้มันอ้วนนี่ จะให้เฮ็ดจั่งใดให้มันอ้วนน่ะ ขุนอาหารอย่างเดียวก็บ่ไหว ซื้อหญ้ามาให้งัวอย่างเดียวกินดีๆ โอ้ย มันเปลืองเงินเด้พี่น้องแบบนั้น แต่ยามขายมานี่ โอ้ย ราคาส่ำอิหยังนี่ ราคาถูกนี่ มันก็บ่ไหวแล้วบัดนี้เนาะครับเนาะ ตัดสินใจเอาพี่น้อง ตัดสินใจเอาเนาะครับเนาะ ประกอบพิจารณาเอา คลิปหน้าเจอกันใหม่ คลิปนี้สวัสดีครับ